코골이 이거 남녀노소 할 것 없이 정말 흔한 문제잖아요. 그런데 만약에 이 골치 아픈 문제를 아주 생각지도 못했던 첨단 기술로 해결할 수 있다면 어떨 것 같으세요? 바로 이 질문, 아주 작은 금속 조각 하나가 이 거대한 문제를 해결할 수 있을까? 이게 바로 오늘 우리가 함께 따라가 볼 아주 흥미로운 한 창업가의 여정, 그 시작점입니다. 네, 한 스타트업이 바로 그 불가능해 보이는 일에 도전하고 있거든요. 자, 그럼 지금부터 그 혁신적인 이야기 속으로 한번 들어가 보겠습니다. 자, 그럼 본격적으로 시작하기 전에 우리가 지금 다루려는 이 수면이라는 문제가 도대체 얼마나 큰 시장인지 그 경제적인 규모부터 한번 짚고 넘어가 볼게요. 이거 보고 정말 깜짝 놀랐는데요. 2032년까지 이 코골이 방지 시장 규모가 무려 9억 1,700만 달러. 이게 우리 돈으로 환산하면 1조 원이 훌쩍 넘는 어마어마한 규모로 커질 거라고 합니다. 정말 대단하죠? 어느 정도면요, 슬리포노믹스라는 신조어까지 생겼습니다. 말 그대로 수면과 경제학을 합친 말인데 이제 잘 자는 것 자체가 하나의 거대한 산업이 됐다는 뜻이죠. 그리고 이게 그냥 피곤하다 정도의 개인적인 문제를 넘어서고 있다는 게 이 데이터에서 보입니다. 보세요. 국내에서 수면장애로 병원을 찾은 사람이 2019년에는 100만 명 정도였는데 불과 4년 만인 2023년에는 124만 명을 넘어섰어요. 이 증가세 정말 무시할 수 없는 수준입니다. 자, 그런데 이상하지 않으세요? 시장은 이렇게나 큰데 왜 아직도 수많은 사람들이 이거다 할 만한 해결책을 찾지 못하고 있을까요? 기존 제품들에 뭔가 문제가 있다는 거겠죠? 아마 코골이 때문에 고민해보신 분들이라면 이런 제품들 한 번쯤은 보셨거나 직접 써보셨을 거예요. 그쵸? 코에 붙이는 밴드라던가 입 벌어지는 걸 막는 테이프 같은 것들이요. 하지만 실제 써본 사람들 목소리를 들어보면 어떨까요? 광고 보고 샀는데 효과가 하나도 없어요. 라거나 이거 써도 코 고는 건 똑같던데요? 이런 식의 불만이 정말 많습니다. 그리고 이게 그냥 몇몇 사람의 투덜거림이 아니라는 게 이 데이터로 딱 증명이 됩니다. 보세요. 코에 붙이는 제품은 사용자의 65%가 불편해서 못 쓰겠다고 하고 코 안에 넣는 제품은 58%가 효과가 없다고 말하고 있어요. 문제가 심각하죠. 그렇다면 소비자들은 도대체 뭘 원하는 걸까요? 사실 답은 되게 간단해요. 일단 효과가 확실해야 하고 매일 밤 써야 하니까 당연히 편해야겠죠. 그리고 붙이고 떼기도 쉬워야 하고 오래 쓸 수 있으면 더 좋고요. 기존 제품들이 바로 이 당연한 것들을 놓치고 있었던 겁니다. 바로 이 지점에서 기존 제품들에 대한 실망감이 한 창업가를 완전히 새로운 생각으로 이끌게 됩니다. 이야기의 시작은 아주 개인적인 경험이었어요. 이 창업가 본인이 코골이가 너무 심해서 시중에 나와 있는 제품들을 다 써봤는데 아무 효과가 없었던 거죠. 그래서 안 되겠다, 내가 직접 만들어야겠다 하고 결심하게 된 겁니다. 그렇게 본인의 문제를 해결하기 위한 기나긴 여정 끝에 탄생한 회사가 바로 퍼유잠입니다. 이 퍼유잠 제품의 핵심 기술은 바로 이 니티놀이라는 아주 특별한 금속에 있습니다. 이걸 형상기억합금이라고도 부르는데요. 말 그대로 모양을 기억하는 금속이에요. 특정 온도가 되면 자기가 기억하고 있던 원래 모양으로 싹 돌아가려는 아주 똑똑한 녀석이죠. 그래서 이걸 어떻게 쓰냐면요. 원리는 정말 간단합니다. 처음엔 이렇게 구부러져 있는 니티놀 와이어를 코에 딱 붙여요. 그러면 우리 체온 때문에 와이어가 따뜻해지면서 원래 기억하고 있던 쫙 펴진 모양으로 돌아가려고 하겠죠? 바로 그 펴지려는 힘이 콧등을 살짝 들어 올려서 좁아졌던 코 속 공간, 즉 기도를 넓혀주는 겁니다. 자, 이게 말이 아니라 실제로 어떤 효과가 있는지 한번 보세요. 정말 신기합니다. 왼쪽이 붙이기 전이고 오른쪽이 붙인 후의 모습인데요. 콧구멍, 그러니까 비강이 물리적으로 확 넓어진 거 보이시죠? 이게 바로 그 니티놀이라는 스마트 금속의 힘입니다. 자, 여기서 중요한 건요. 이게 그냥 이런 아이디어가 있어요 수준이 아니라는 겁니다. 이미 모든 검증과 인증 절차를 다 마치고 시장에 나온 실제 제품이라는 거죠. 이 회사가 얼마나 빠르게 움직였는지 한번 보세요. 2024년 4월에 특허를 내고 바로 다음 달에 사업자 등록, 그리고 6월, 7월에 연달아 의료기기 제조업 허가랑 1등급 의료기기 신고까지 마칩니다. 와, 불과 4개월 만에 이 모든 걸 해낸 거예요. 실행력이 정말 대단하죠? 그렇다면 실제 이걸 써본 사람들의 반응은 어땠을까요? 거의
폭발적이었습니다. 초기 사용자 리뷰를 보니까 24명이 평가했는데 평점이 5점 만점에 무려 4.88점이에요. 이건 뭐 거의 만점이죠. 입소문이 안 날 수가 없는 그런 점수입니다. 좋습니다. 시작이 아주 좋지요. 그럼 앞으로 이들은 어떤 그림을 그리고 있을까요? 이들의 더 큰 비전, 다음 단계를 한번 살펴보겠습니다. 포유잠의 성장 전략은 아주 명확하면서도 굉장히 야심찹니다. 일단 아마존이나 쿠팡 같은 큰 쇼핑몰에 입점해서 더 많은 고객들을 만나고요. 여기서 그치지 않고 입벌림 방지 테이프나 운동할 때 쓰는 스포츠 버전 같은 신제품도 계속 내놓을 계획이에요. 그리고 궁극적으로는 FDA 같은 국제 인증을 받아서 본격적으로 세계 시장에 뛰어들 준비를 하고 있습니다. 그러니까 이 회사의 최종 목표는 단순히 코골이 방지 기구를 파는 게 아닌 거죠. 이 기술을 바탕으로 수면 테크 시장 전체의 판도를 바꾸겠다. 바로 이런 원대한 비전을 가지고 있는 겁니다. 어떻게 보셨나요? 어쩌면 아주 단순해 보이는 이 소재, 과학 혁신 하나가 그동안 소비자들이 원래 이런 거지 하고 타협하며 써왔던 이 1조 원짜리 거대 시장을 정말로 뿌리부터 뒤흔들 수 있을까요? 이 질문을 마지막으로 남기면서 오늘 이야기는 여기서 마치겠습니다.